안녕하세요. 온유TV의 온유입니다. 다시 드론 사냥법을 알려줄게요. 자, 이게 뭔지 아십니까? 요건 드론입니다. 드론. 자, 드론 조종기. 그리고 또 요거는 또 요건 돌아가는 거예요. 여기 있는 것처럼 돌아가고, 그 다음에 이건 저기 배터리가 꺼졌을 때 있는 충전기. 여기 배터리입니다. 자, 이걸 한번 조립해 볼 거예요. 배터리 다 떨어져서 이거 조종을 할 수가 없지만 설명 알려드릴게요. 자, 이제 만들어 보겠습니다. 카메라 조정하고. 자, 일단 이거 드론의 본체고요. 뒤집어서 요걸 빼줍니다. 요걸 빼서 이걸 이렇게 뚝 이렇게 해줍니다. 밀어서 하는 거예요. 이렇게 그냥 열려고 하면 돼요. 그 다음에 여기 있는 여기 있는 걸 해주고, 여기 있는 걸 이렇게 조정해줍니다. 이렇게 이거 반짝거리는 건 배터리가 없다거나 신호가 연결이 안 된다 뜻이에요. 그 다음에 이걸 쏙 넣어주고 이렇게 잘 뜯어지네. 이거 힘들어. 이거 다시 하겠습니다. 이거 힘든데요? 잘했어요. 자, 이렇게 한 다음에 요거를 켜줍니다. 이거 on인데, 이거 배터리가 없네요. 배터리가 없다고. 이거 만져질 거지만. 이건 이제 끝냈습니다. 이거 방전되니까요. 그 다음에 이 상태에서 여기가 망가지면 여기 있는 걸 새 걸로 교체합니다. 여기 충전기는 배터리가 다 떨어졌습니다. 자, 그러면 그리고 조종법을 알려드리겠습니다. 자, 이거는 위, 아래, 왼쪽, 오른쪽으로 움직일 수 있는 겁니다. 하지만 이렇게 하면 이렇게 회전하기 때문에 좋지 않아요. 그리고 주의사항은 이렇게 계속 위로 올리면 안 됩니다. 살짝 올려줍니다. 그 다음에 내려갈 때는 살살 가까우면 확 이렇게 내립니다. 그 다음에 착륙했다고, 잘 보세요. 이렇게 착륙했다고 놓으면 안 돼요. 그러면 이렇게 떠요. 이렇게 뜹니다. 그러니까 조심하세요. 이렇게 여기 돌아가는 게 멈출 때까지 이걸 계속 꾹 누르고 있어야 합니다. 그리고 이건 원키 입착륙. 여기 옆에 있는 두 번째 버튼은 바로 원키 입착륙입니다. 원키 입착륙은 이걸 누르면 저절로 위로 올라가고, 또 누르면 저절로 아래로 내려갑니다. 꽤 이것보다 좋죠. 그리고 이건 방향 레버. 이렇게 하면 여기로 가면 이렇게 움직이고, 여기로 하면 이렇게 움직입니다. 이렇게 하면 앞으로, 이렇게 하면 뒤로, 이렇게 하는데 이렇게 합니다. 이제 앞뒤 부분 더 설명해 드릴게요. 아까 여기서 초록빛이 나고요. 여기서 파란 빛이 났죠? 초록색 빛이 앞, 그리고 파란색 빛이 뒤입니다. 꺼진 상태에서도 구별할 수 있어요. 여기 홈이 파인 데가 앞이에요. 그리고 여기 홈이 없는 데는 뒤고요. 자, 그리고 이건 on, 그리고 이건 끔. 이렇게 됩니다. 그리고 여기 충전도 갈 수 있어요. 여기 드라이브를 이렇게 해서 배터리를 충전해 줍니다. 자, 그리고 이거는
이거는 속도 1, 2, 3단. 처음엔 1단이에요. 그 다음에 또 누르면 2단. 또 누르면 3단으로 변신합니다. 3단으로 변신할 때 한 번 더 누르거나 꺼서 다시 킵니다. 그리고 이거는 이렇게 하마귀를 도는 건데, 이렇게 360도 도는 거예요. 근데 이거는 하기가 좀 어렵기 때문에 수업 시에는 절대 사용하지 않습니다. 그리고 이건 꽤 전력이 많이 소모해요. 그러니까 이건 가급적 누르지 마세요. 근데 이거 가운데 버튼 뭔지 모르겠네요, 저도. 자, 어쨌든 구독, 좋아요 눌러주세요. 안녕.